আগ জমানাত অলা মানুষ বাজারো বিচা কিনা অইতো, গুলাম, বুঝছইন নি? তো এক বেটার গুলাম এগু তাইর বেচিলাইবার খিয়াল অইছে, কিন্তু আগর মাইনষে মিছা মাততা না, বুঝছইন নি? হাছা কথা কইতা। তার গুলাম বাজারো নিছে, এখন দামদর চলের, তো এক পার্টিয়ে নিতা আইছইন, তো বেটায় কর, "আমার গুলাম ইগু আপনারা নিতা পারবা, তবে গুণে ভরা, অইলে দুষ একটা মাত্র।" বুলে, "দুষ কিতা?" বুলে, "চুগলখুরি করে। তে অউ দুষ আছে, এখন আপনার পুষলে নেউক্কা, নাইলে বাদ দেউক্কা।" তে তাইন কইলা, "আমার গুলাম ইগু বালা, গুণে ভরা, কিন্তু একটা দুষ আছে মাত্র।" কিতা করে? হকলে কউক্কা। অউ খরিদারে দেখলা চাইয়া যেন গুণ তো বেশ আছে, আর দুষ একটা, তার যাও লইলাই, লইয়া নিছইন গিয়া। আর মুরব্বিয়ে লইয়া গিয়াও তো রুশে আরম্ভ করা যায় না, কয়দিন গেলে পুরান অইতো অইতো। তো পুরান অইগেছে, অওয়ার বাদে একদিন মুরব্বিরে ডাকে চাচা, আর তান বউরে ডাকে চাচি। হ্যাঁ? চাচার বউরে ভাবি ডাকবো নি? আচ্ছা, যাউক। অউ বউরে কইলো, "ও চাচি, তুমি কই আছো গো?" বুলে, "কেনে বেটা?" বুলে, "ইতা কই যুদি হকলতা, তে তুমি আমারে আইজ ঘর থাকি খেদাইয়া দিলাইবায়।" বুলে, "ক রে বাবা কিতা, বেটিন্তরে তো ফগলাইল যায় সহজে নায় নি। ক চাই রে বাবা কিতা?" বুলে, "চাচায় তো আরো বেটির লগ লইলছইন। এখন তুমারে কিলা খেদাইতা, তাইন অউ চিন্তাত আছইন।" অউ বেটিয়ে কর, "অয় রে বেটা, তোর কথা হাছা, এরলাগি তো আমার লগে খালি চেং চেং, জেং জেং ব্যবহার করইন।" দেখরানি, সাহেব আইলিছে। হ্যাঁ, তোর কথা হাছা। কইয়া তানরে কইলো, "তুমি নিরাশ অইও না গো, তুমি যুদি তান অউ খোটার গেছ থাকিয়া রে, নিচ থাকিয়া, গলার কান্দা থাকিয়া তিন গেছা চুল আনিয়া দিতায় পারো, দাড়ি, অন থাকি অইতো।" দেখরানি, আমি দেখাইয়ার যে তিন গেছা চুল আনিয়া দিতায় পারো, এমন মন্ত্র দিয়া দিমু, বাউফলার চকুত দুনিয়াত কুনু বেটিন লাগতা নায় তুমারে ছাড়া। আচ্ছা, ইখানে বেটি খুশ অইবো না বেজার অইবো? বেটিয়ে তো অখন চাইবো একেবারে হকলতা উল্টাইয়া দিলাইতো। তে ই চুল আনিয়া আমারে দেওয়ার তুমার দায়িত্ব, ইখান আমি পারতাম নায় গো মাই। বুলে, "না রে বাবা, তুই যেন অখান আমারে কইছত, আমি দিয়ার জুইত করিয়া।" মাত বুঝরা না? বুঝরা নি কথা? খালি সুন্দর লাগলে অইতো না, ইখান থাকি শিক্ষা নিয়া আমার মাঝে ই দোষ থাকে, আমার বিবির মাঝে থাকে, তে ইটা দূর করতে অইবো। হ্যাঁ? আল্লার নবীয়ে ফরমাইছইন, "লা ইয়াদখুলুল জান্নাতা কাত্তাত", মানে চুগলখুর বেহেস্তো যাইতো নায়। যেতায় চুগলখুরি করইন, ইতার লাগি বেহেস্ত হারাম। তো যাউক, বন্দ গেছে, চাচাও গেছইন লগে। অখন এক পর্যায়ে তাইন তামাক খাইরা বইয়া, তো গেছে কান্দা বিড়িয়া, কান্দা বিড়ছে, বিড়িয়া কর, "ও চাচা, আমারে দুষো না যুদি বা, তে একটা কইতাম।" বুলে, "কিতা কইতে বেটা, আয় আমার কান্দাত বইয়া ক আইয়া।" মাত বুঝরা নি? বইছে কান্দাত, বুলে, "কিতা ক চাই?" বুলে, "ইতা কিছু টেরুর ফাইরায় নি বা?" অউ দেখউক্কা কিজাত মাত, ভঙ্গির মাত মাতের। বুলে, "কিয়র টের বেটা?" বুলে, "তে চাচি তো আরো বেটির লগ লইলছইন। এখন তুমারে কিলা বেটিয়ে জবো করতো, অউ ফায়তারাত আছে।" মাত বুঝছইন না? বুলে, "হাছা কছ নি বেটা?" বুলে, "আমি মিছা মাতবার লাগি আইলাম নি বা? হ্যাঁ, তুমার ঘরো খাইয়ার, আর তুমার লগে মিছা মাত।" বুলে, "তে আমার কথা বিশ্বাস করো না যুদি, তে আইজ তুমি আগরাইতে হুতি রইও, আর চউখ মুজিয়া আর গলাদি ডাকানি আরম্ভ করিও, করিয়া পরীক্ষা করিলাও।" মনো কয় কথা বুঝা যার না? বুঝা যার নি? অউ হাছাউ তার কথা লইলা তাইন, লইয়া আর কইলা, "রে, আইজ আমার শরীরও বড় বেজুইত করের।" আগরাইতে খাইয়া আর ঘুমাই গেলা। ঘুমও নায়, ভিতর তো হজাগ। পরীক্ষা করতা। এখন বেটিয়ে দেখছে চাইয়া গলায় ডাক আরম্ভ করছে, নাকে ডাকে না নি মানুষ ঘুমাইলে, খখড়াই না, খখড়াইরা। অউ সময় ছুরি এখান লইয়া আগুয়াইছে, চুল টান মারছে আর টান খাইছে না নি, বেটা হজাগ না ঘুমো? হজাগ নায় নি? যেমনে টান খাইছে, চাইয়াউ দেখছে বেটিয়ে, আতো চাক্কু। মাত বুঝছইন না? আতো চাক্কু আর সব অনো ধরছে, অনো ধরিয়া বুঝা গেছে যেন অনো চাক্কু লাগাইতো। অউ লগালগ চাক্কু আনিয়া বেটির আত থাকি আর তানরে জবো করিলিছে। চুগলখুরর কারবার বুঝইরা নি? আমি বানাইয়া কইয়ার না, ইতা কিতাব থাকি পড়িয়া কইয়ার। আপনারা কইলে আমি দেখাইয়া দিমুনে, আর নায় আপনারা দেখিলাইন যান। হ্যাঁ? কিমিয়ায়ে সাদত কিতাব থাকে যুদি দেখিলাইন যান, ইমাম গাজ্জালি সাবর লেখা। আচ্ছা, অখন অইছে কিতা, বেটি মারিলিছে না নি? বেটি মারার বাদে তাইন নীরব বইবা নি? বেটির বাড়িত খবর গেছে না নি, বাপর বাড়ি? গাঁও থাকিয়া মানুষ লাঠি সোটা লইয়া আইয়া মারিলছইন বেটারে। সারা গাঁওর মানুষ বিগড়িয়া উঠিয়া কইলা, "দেখরায় নি বা, আমরারে গাঁওরে একজরা কেয়ার করলো নি? তার বইন মারিলিছে, ফুয়া ফুড়ি মারিলিছে, আমরারে বিচার দিয়া দেখলো না কেনে, আমরা বিচার করতাম পারি কি না? আইয়া আমরার গাঁওত বেটা মারিয়া গেলোগি, এগুরেও যাইতে দিও না, মারো হকলটিরে।" এখন দুইও গাঁওয়ে লাগছে খেছা মাইর। মাত বুঝছইন নি? ইগুর কাম কার, কাম কার? নামিম, 5 নম্বরটা। মনো রাখইন যান। এই 5 নম্বর চুগলখুর কারে কইছইন আল্লায়? অলিদ ইবনে মুগিরারে। ইগু চুগলখুর। মাত বুঝছইন নি? অখন দুই গাঁওয়ে, দুই ইউনিয়নে খেছা মারামারি অর। হ্যাঁ? আজীবন লাগাইল থাকবো মাইর। মাইর আর মিটবো নি? অউ লাগাইছে, কে লাগাইছে?